皆さんはじめまして。素晴らしい안스쿠日ですね。本当ですね。제가 오전에 우리 청년분들의 이 참 귀한 간증 감사드립니다. 先ほど青年たちの素晴らしい証本当にありがとうございました。 참 보석 같은 간증이고 보석 같은 우리 청년들이죠. 本当に宝のような青年たちであり、まだ宝のような証でしたね。 죄를 짓기보다는 죽음을 선택하는 젊은이들. 罪を犯すか死を選ぶか死を選ぶ青年たちでしたね。 이 시대에 이런 청년들이 있다라는 사실에 참 하나님께 감사드립니다. この時代にこういった素晴らしい青年たちがいらっしゃることにとっても感謝です。 여러분 우리가 오전에 지금 시간 보니까 2시간 반을 여러분이 앉아 계셨어요. 皆さん午前から2時間半今座ってらっしゃるんですけど 보니까 중간 잠깐 쉬는 타임이 없었는데 계속 앉아 계시던데 皆さんは休みもせずずっと座りっぱなしでした。 여러분 괜찮으십니까? 大丈夫ですか？ 우리 여기 미야조노 교회에서 워낙 훈련을 잘 받으셔가지고 皆さんはとってもいい宮園教会から訓練されていらっしゃるからもう休みなしでもう座れるから立派だなと思いました。 저는 심히 걱정이 되는데 私はちょっと心配までなってきましたけれど大丈夫ですかね？ 왜냐하면 또 저는 이제 아시다시피 통역 설교이기 때문에 私はちょっと通訳がついてるんでちょっと時間が長くなるかと思いまして 여러분 최소한 1시간 반은 더 앉아 계셔야 되거든요. これから1時間半くらいかかると思いますけれどもよろしいでしょうか？ 그러면 총 4시간 앉아 合 계실 わ 수 せ 있... て4時間になります。大丈夫ですか？ 네. 하나님께서 힘을 주시길 바랍니다. 本当に主が道からを与えてくださることを願います。 말씀을 전하는 것도 그렇지만 앉아서 듣는 것도 더 힘들어요. 御言葉を伝えることも大変ですけれども座ってそれを聞くのはもっと大変ですよ。 그래서 혹시 여러분들께서 말씀을 들으실 때 정말 내 의지는 정말 죄를 짓고 싶지 않고 졸고 싶지 않은데 御言葉を聞きながら私の意思は罪を犯したくないもう眠りたくないと言いながら考えながら 그럼 졸리면 그냥 눈을 감으시기 바랍니다. もうしょうがなく眠かったらちょっと寝てもよろしいです。 그리고 촬영하니까 나중에 꼭 다시 들으시길 바랍니다. 撮影を行っていますのでまた再び今度見ても構わないのでそれを覚えてください。 그러나 한 분도 조시는 분이 안 계시기를 바랍니다. しかし皆さん一人も居眠りする方がいないことを願います。 여러분 우리는 예수 그리스도의 재림을 촉진시키라고 부름을 받은 사람들입니다. 私たちは何よりもイエス様の再臨を促進させようと呼ばれているものです。 여러분 그날이 심히 가깝습니다. その日は本当に間近であります。 그 얘기는 내가 어렸을 때부터 들었던 얘기예요. その話ってもう本当に小さい時から聞いてきた話だ。 그렇게 생각할지 모르겠습니다. そのように思うかもしれませんが 아닙니다. いいえ違います。 정말로 우리는 그 시대에 지금 살고 있습니다. 本当にその当時その時代に私たちは生きているわけです。 여러분 현대 진리라는 말을 아십니까? 皆さんは現代真理っていう話を聞いたことありますか？ 현대 각 시대마다 전해져야 할 이 메시지가 있었습니다. 各時代時代通りに伝えねばならなかったメッセージがありました。 에덴 동산에서는 현대 진리가 뭐였을까요? エデンの園では現代真理という内容は何だったでしょうか？ 그건 선악과를 따먹지 말라는 것이 그 시대의 복음이었습니다. 善と悪を知る木から実を食べてはいけないっていうメッセージでありました。 그리고 이제 가인과 아벨 때의 현대 진리는 무엇이었을까요? カインとアベルの時代の現代真理とは何でしたか？ 그것은 곡식으로 제사를 드리는 것이 아니라 양을 잡아 제사를 드리라는 것이 그 시대의 복음이었습니다. その時は穀物で主に捧げて生贄を捧げなさいという意味ではなかったんです。羊を捕らえてその羊で捧げなさいという真理でありました。 노아 시대의 현대 진리는 무엇이었을까요? ノア時代の現代真理っていうのは何でありますか？ 무엇이었을까요? 네, 방주에 들어오라는 것이 그 시대의 복음이었습니다. 箱舟に入りなさいとそのことが真理でありました。 또 성소 시대에는 양을 잡아 제사 드리는 것이 그때의 진리였고요. 聖常時代には生贄として羊を葬ってそれを生贄として捧げたのが現代真理の真理であります。 각 시대마다 꼭 그 전해져야 할 메시지들이 있었습니다. 各時代こそ本当に
伝えなければならない真理がありました。 그 외에 다른 것들을 전하면 아무 전하고 열심히 해도 의미가 없는 것입니다. 指名された願われているその以外のものでいくら伝えてもその中には意味はありません。 자, 그렇다면 지금의 현대 진리는 무엇일까요? そうであるならば今当時は何が現代真理となりましょうか。 이 시대의 현대 진리, 今での現代真理は何と言えましょう。 그것은 예수 그리스도의 재림입니다. それはイエス・キリストの再臨であります。 주님의 다시 오심, 主が再び来られること、 그것만이 우리의 전부이고 それこそが私たちのすべてであり、 우리의 소망이고 私たちの望みであり、 우리의 기쁨이고 私たちの喜びであります。 이 시대에 전해야 할 현대 진리인 것입니다. まだこの時代に述べ伝えなければならない現代真理と言えます。 이 세상에 살고 있는 모든 인류의 관심을 다시 오시는 예수 그리스도의 재림에 초점을 고정시키도록 해야 합니다. この時代に住んでいる人類のすべての関心を再び来られるイエス様に集中させなければなりません。 노아가 방주에 들어오라 그렇지 않으면 죽는다라고 말했던 것처럼 ノアはこの箱舟に入りなさい、そうしないとあなたたちは滅びますよと、そのように伝えたように、 이제는 예수 그리스도의 재림이 바로 눈앞에 있기 때문에 우리는 그리스도의 재림을 외쳐야 하는 사람들입니다. 今日はイエス・キリストの再臨が目の前にありますから、その福音を、その真理を伝えるべきであります。 여러분은 예수님의 재림을 준비하고 계십니까? 皆さんは主の再臨を備えておりますか？ 여러분 그날을 고대하고 기다리십니까? その時間をもう本当に心を構えて本当に待ち望んでいますか？ 그날이 속히 임하도록 촉진시키는 일을 하고 계십니까? その日が本当に早くも望むように促進させる働きをしていますか？ 여러분 이 마지막 시대에 하나님의 증인들로 준비되고 있으십니까? 皆さんはこの最後の末のこの時代に主の備え物としてしっかりと準備なさっていますか？ 여러분 그 일요일 법령을 기다리십니까? 皆さんは日曜休教法令のそのことが起きることを待っていますかね？ 늦은 비 성령을 기다리십니까? まだ後の雨の約束を待っていますか？ 여러분 그런데 일요일 법령이나 이 늦은 비는 우리가 행동하기를 기다리고 있습니다. しかしこの日曜休教法令とまだ後の雨の約束はかえって私たちに行動を起こしなさいと進めているわけです、ね。 우리가 그런 날들이 임하기를 기다리는 것이 아니라 私たちがその日が早く望むように待っているより 우리가 속히 그런 사람들로 준비되어서 일을 행동하도록 그 날들이 우리를 기다리고 있는 것입니다. 私たちがそれにふさわしいものとして立てられ備えられその働きを促進させるものとして備えられることをそれらは待つのであります。 우리가 행동해야 그날이 옵니다. 私たちが行動を起こしているその時からその日は迎えてくるわけです。 모두 잠을 자고 있는데 하나님께서 어떻게 이 세상 역사를 끝마칠 수 し 있으시겠습니까? かし今の時代みんな居眠りをしている中どのようにして主がこの終わりの時代を本当に見心のまま締めくくることができましょうか。 이제는 깨어나야 할 때입니다. 今は本当に眠りから目を覚ますべきことであります。 여러분 우리가 재림을 향해서 달려간다면 재림이 우리를 향해서 달려올 것입니다. 私たちが再臨に向かって走っていくならば再臨は私たちを向かって走ってくると思います。 이 팔레스타인은 12살이 되면 아이들이 총을 잡기 시작합니다. このパレスチナの人々子供が12歳になると銃を手にしますね。 왜 그럴까? それはなぜでしょうか。 누구는 12살 때 아주 들어보니까 여기 보니까 전부 문제아들만 모였어요. 先ほどちょっと証を聞いたら12歳頃にはみんな問題児でしたね。 그러나 하나님께서 사람을 어떻게 변화시켰는지 그 창조의 능력을 보는 즐거움을 주셔서 참 し 감사드립니다. かしそれで終わるのではなく本当に主は創造なさって皆さんを麗しく整えてこのように信仰に返してくださったことを見ると本当に嬉しいです。 자, 12살이 되면 총을 잡아요. 12歳になると銃を持ちますけれど 왜 も 그런가? それはなぜでしょうか。 그들의 아버지가 총을 잡는 것을 보았기 때문에. 彼らの親が銃を手にして出かけるのを見ていたからです。 하나님께서 이 마지막 시대에 왜 우리를 택하셨는가? 天皇と様はなぜこの末の時代わざわざ私一人一人を 왜 이 選んでくださいましたか。 왜 이 마지막질을 우리에게 맡기셨는가? この最後の使命をなぜ私たちに委ねてくださったんでしょう 이 か。 시대에 재림 운동을 하라고.
この時代に再臨運動を起こしなさいという意味であります。 여러분 우리는 우리 옆 사람의 형제 자매들의 손을 잡고 재림을 향해서 달려 나가야 할 것입니다. 私たちは隣の一人一人の手を取り合って再臨に向かって走っていくべきであります。 우리가 재림 운동을 하지 않으면 하나님은 다른 백성을 일으키실 겁니다. 私たちがもし再臨の運動に取り組まないならば他の者たちを立ち上がらせて彼らを用いるでしょ 얼마 전에 일본의 원전 사태가 있었죠. う。日本に福島の原発事故がありましたね。 여러분은 이 방사능에서 안전하십니까? この放射能に対して皆さんは安全でいるんでしょうか。 또 해수면 상승으로 이 가라앉는 일본 열도. このまだ海水面が上昇してだんだんと沈んでいくこの熱湯です 또 ね。 청년들의 실업률. まだこの青年たちの実業率、 여러 가지 경제 위기와 失業率、 경제 위기와 천연 재해들. まだ経済危機、まだ天然災害、 과연 후지산은 폭발할 것인가? 本当にいよいよ富士山は爆発するだろうか。 여러분 재림이 아니고는 우리에게 아무런 희망이 없는 こ 것입니다. れらのことをみんな見てみると私たちに一番望むことは再臨でありますね。 여러분 여기 계신 분들은 이 바알에게 무릎 꿇지 않은 아주 훌륭한 그리스도인들이라고 제가 오기 전부터 들었습니다. 私はここに足を運ぶ前からもう皆さんはバールに膝を屈してない本当に素晴らしい信仰の持ち主であると聞いています。 여기 그 간호사로 일하고 있는 한 자매는 ここの中で看護師さんと 제가 して働いている姉妹一人は 들어보니까 10년 동안 간호사로 일하면서 안식일을 지켰다고 그래요. 10年間もこの看護婦の働きをしながらこの安息日を本当に守った人がいたと聞いて 저희 아내도 예전에 간호사를 했었기 때문에 私の妻もですね昔看護婦の働きをしました。 이 간호사 스케줄이 어떤 건지 너무 잘 압니다. そのためにそのスケジュールがどんなにハードであるかよく分かっているからです。 근데 제가 그 얘기를 듣고 믿을 수가 없었어요. 私はそういった人物がいると話を聞いて信じられませんでした。 굉장히 그 어려웠을 텐데. わそれは普通できないことなのに。 그러니까 이 자매가 이렇게 했다 그래요. この姉妹はこのようにしたようですね。 바로 이 교회의 이 청년들의 간증을 그 병원 임원들에게 들려줬다고 합니다. この教会の証をわざわざ貯めてそれを病院の役員たちに聞かせながらこういった教会にいてますよだから私はその教会に伴って従いたいと思いますよっていうことをやったっていうことです、ね。 그래서 와 이런 가르침을 믿는 사람이라면 우리가 어떻게 못하겠다. 그래 안식일 지켜라. 그래서 10년 동안 안식일을 지킬 수 있었다고 제가 들었어요. そして病院の役員たちはこういった素晴らしい信仰を私たちはもう邪魔することはできない。どうぞ意のままやってくださいという教科が降りたらしいですね。 여러분 이 배도와 타협이 만연한 이 세상에서 このハイド本当に満ちているこの現状の中で 신앙의 순수함을 지키기 위해서 힘쓰고 애쓴 그렇게 해서 모인 여러분들입니다. 本当に信仰の純粋さを保とうと必死になって心を集って合わせた皆さんですね。 참 감사합니다. 本当にその話を聞くと心から感謝です。 여러분들이 있기 때문에 일본에 희망이 있습니다. この日本は皆さんによって本当に望みが見られます。 그런데 しかし 여러분 엘리야 당시 바알에게 무릎 꿇지 않는 7천인이 있었습니다. エリアの同時にバールに膝を屈せなかった、7000人がいました。 그들이 무슨 일을 했죠? 彼らは何をしました？ 그들이 무슨 일을 했습니까? 彼らがやったことは何でしたか？ 아무 일도 하지 않았습니다. 何のこともしていません。 엘리야가 일어나서 그러니까 부르짖고 난리를 치니까 그때서야 개혁이 일어났습니다. 先にエリアが起こされて彼は騒ぎを起こしました。それで叫んだり本当に主を求めている必死な姿を見てそれから彼らも立ち上がりました。 여러분 우리는 움직여야 합니다.
そのため私たちも同じく動かなければなりません。 행동해야 합니다. 行動を起こさなければなりませ 우리는 ん。 달려가야 합니다. 私たちは走るべきであります。 그때 하나님께서 능력을 부어주시는 その 것입니다. 時こそイエス様は私たちに力を与えてくださるでしょう。 노아처럼 모든 것을 쏟아붓고 엘리야처럼 난리를 피워야 그때서야 개혁이 일어나는 것입니다. ノアのように全生涯を捧げて、またエリアのように自分が騒ぎを起こして主を必死に求める時こそ神は私たちに力を与えてくださいます。 바알에게 무릎 꿇지 않은 7천인이 있었지만 그들로는 어떠한 개혁도 일어나지 않았습니다. パールにひざまをつかなかった7000人がいましたけれども、彼らが行動を起こさなかった時は何も起こしができませんでした。 우리가 일을 하고 달리고 전진해야 하나님께서 늦은 비를 부어주십니다. 私たちは行動を起こし働き、また前進を目指して走る時こそ天皇と様は力を注いでくださいます。 오늘 그 얘기를 다룰 시간은 없겠지만 その話を詳しくする時間は今ありませ 여러분 ん 늦은 が、 비가 임하는 목적이 무엇입니까? この後の雨が望むその目的は何だと考えております 늦은 か。 비가 왜 임하죠? なぜこの後の雨が必要でしょうか。 여러분 한번 생각해 보시기 바랍니다. 皆さん考えてみてください。 마태복음 3장 1절부터 6절입니다. マタイの福音書3章1節から6節。その頃バプテスマのヨハネが現れ、ユダヤの荒野で教えを述べていた。悔い改めよ、天国は近づいた。預言者イザヤによって荒野で呼ばわる者の声がする。主の道を備えよ、その道筋をまっすぐにせよと言われたのはこの人のことである。このヨハネはラクダの毛衣を着物にし、腰に革の帯を締め、イナゴと野水とを食物としていた。するとエルサレムとユダヤ全土とヨルダン付近一帯の人々が続々とヨハネのところに出てきて、自分の罪を告白し、ヨルダン川でヨハネからバプテスマを受けた。 여러분 우리는 이런 장면을 본 적이 없습니다. 私たちはこういった場面を目にしたことはありません。 사람들이 지금 요단강으로 몰려가고 있죠. 人々はヨルダン川に向かって行き 지금 ました。 뭐하러요? 何をし 지금 뭐하러 요단강으로 사람들이 몰려가요? この群れをなしてなぜヨルダン川に向かいましたか。 자기들의 죄를 고백하기 위해서. 自分たちの罪を告白するためでありました。 우리는 결혼식장에 몰려가는 인파는 본 적이 있습니다. 結婚式に群れをなしていく人並みを見たことはありますね。 일본은 이 야구가 이 대중 스포츠죠. 皆さん野球競技場皆さん好きですよね。野球ゲームを。 우리는 야구 경기장에 몰려가는 사람들은 본 적이 있습니다. そういった群れをなしていく人々は見ていますけれども、 영화관에 몰려가는 사람들을 본 적이 있습니다. 映画館に群れをなしていくその群れを見たことはありますが、 그러나 자기 죄를 고백하기 위해서 이렇게 몰려가는 이런 위대한 장면을 본 적이 없습니다. しかし自分の罪を告白するために群れをなして向かっていたその群れは見たことがありません。 농부는 밭에 안 가고 農夫は畑に行かず、 학생은 학교에 안 가고 学生は学校へ行かず、 직장인들은 직장에 안 가고 会社員は職場に行かない 지금 で、 다 어디로 몰려가고 み 있습니까? んなどこを向かって群れをなしていきましたか。 지금 요단강으로 가고 있어요. ヨルダン川でした。 왜? 뭐하러? それはなぜでしょうか。 자기들의 죄를 고백하러. 自分たちの罪を全部告白するためでありました。 여러분 우리 시대에도 이런 위대한 장면을 볼 수 있을까요? 私たちの時代にもこういった偉大な場面を目にすることができましょうかね。 우리가 행동하면 이 위대한 장면의 주인공이 될 수 있습니다. 私たちが行動を起こすならば、こういった偉大な場面を目にすることは可能であります。 왜 예수님의 재림이 지체되는가? なぜイエス様の再臨がこのように遅れていますか。 요한이 없기 때문에 それ 그렇습니다. はヨハネが起こさないからであります。 우리 시대에도 요한이 나타난다면 이런 위대한 장면을 볼 것입니다. この時代も同じくヨハネが立ち上がるならば、こういった素晴らしい場面を目にすることはできます。 사람들이 꿈에서 깨어나듯이 세상의 부질 없는 일들에서 깨어날 것입니다. 本当に人々はこの世の夢心地の中から目を覚めて立ち上がるようになります。 세상이 주는 편리함과 만족에서 깨어나 진리로 모여들 것입니다. この世の中から与えられる安置、また安置とまた満足から目を覚まして
本当に目を主に向けることができるでしょ 여러분 이 시대는 요한이 일어나는 시대입니다. う。この時代は何よりもヨハネが立ち上がる時代であります。 엘리야가 일어나는 시대입니다. エリアが立ち上がる時代であります。 우리가 그 길을 가면 세상이 우리를 따라올 것입니다. 私たちがその道に沿っていくならば、この世は私たちをついてくるってことであります。 여러분 재림이 아니고는 우리에게 아무런 희망이 없습니다. そのゆえ私たちは再臨以外本当に望みはありません。 우리는 그 길로 달려가야 합니다. 私たちはその道に沿って走らなければなりません。 여러분 주님의 다시 오심 그것만이 우리의 기쁨이고 소망이 되게 하십시다. 本当に再び来られる主のみが私たちの喜びであり望みであってほしいです。 여러분 이 시대가 지금 예수 그리스도의 재림을 향해서 얼마나 속히 달려가고 있는가. この時代、このみんなが本当にイエス様の再臨に向かってどれほど走っていくのでしょうか。 여러분 이 전 세계의 이 흘러가는 경제나 정치에 대해서 관심 있으십니까? 皆さんは全世界の経済また政治に対して関心はありますか？ 제가 이 단에 서서 뭐 정치나 뭐 경제 이야기 그런 이야기를 하려고 하는 것이 아니라 私はこの講談に立って政治やまた経済を語りたいとは思いませんが、 여러분 이 계시록 13장은 무슨 이슈입니까? このヨハネの黙示録13章のこの問題、イシュは何に対しての問題でしょうか。 짐승의 표에 대한 이슈가 나옵니다. 獣の刻印に対するイシュが出てあります。 짐승의 표를 받지 않으면 매매를 못 한다고 했죠. この獣の刻印を受けなければ、売買ができないと言っています。 그게 무슨 얘기인가? その意味は何で 그게 しょう 경제죠. か。それは経済を表しています。 자, 그러면 이 세상 경제가 어떻게 흘러가는지를 보면 この世界の経済がどのように流れているか見てみると、 요한계시록 13장이 어떻게 이루어지는지 우리는 예언적인 눈을 뜨고 볼 수가 있습니다. そのことによってヨハネの黙示録13章がどのように成し遂げられていくのかつかむことができます。 여러분 최근 그 미국에서 들려오는 소식들이 정말 심상치 않습니다. 最近アメリカの報道が本当に深刻でありました。 물론 미국이 어렵다는 얘기는 2008년부터 아주 오래전부터 계속 들려왔었어요. 2008年からですね、やっぱり日本は大変苦しんでアメリカはとっても苦しんでいるという報道がありました。 이미 2008년부터 미국은 몰락하기 시작했습니다. 2008年からもうすでにアメリカはだんだん暴落していきました。 근데 요즘 들리는 이야기는 그냥 어려운 정도가 아닙니다. 最近は深刻の線を越えて本当に大変な目にかかっていると思います。 뭐 제가 무슨 경제적인 수치보다 실제적으로 무슨 일들이 벌어지고 있는지 한번 말씀드려 보겠습니다. 経済的な数値より例えば何事が起きるかちょっと話したいと思いますが、 제가 오늘 여기 오는데 한 2시간 40분 정도 걸렸는데요. 私は山本さんの家からこっち教会まで2時間40分かけて来ました。 근데 고속도로가 굉장히 아주 새로 설치해서 깨끗한 도로였어요. 高速道路のアスファルトを見たらとってもきれいに整えられていてびっくりしました。 새로 만든 도로가 맞습니까? また新しく作られた道路でしたね。合ってます？ 자, 그럼 미국은 이 거대한 미국에 이 관통하는 여러 고속도로들이 있습니다. アメリカはもう巨大なあまりにもう本当にその高速道路で貫通されていますね。 제가 여기 올 때 보니까 이 도로가 전부 아스팔트로 아주 편안하게 잘 깔려 있어요. 私がこの教会に着くまでのすべてアスファルトを通って来ましたけれども、 근데 현재 미국은 이 아스팔트 고속도로가 전부 자갈들로 바뀌고 있습니다. 今のアメリカの現象はですね、アスファルトの道がみんな砂利道に変わっていく 왜 그러는가? 現象です。それは何でしょう？ 그 주 정부들이 그것을 아스팔트로 할 돈이 없어서 자갈들로 그냥 메꿔 가고 있는 것입니다. 州政府たちがこのアスファルトを敷くお金がなくて、その砂利道にしか対処できないから。 또 뭐 보수도 하고 해야 되잖아요. それを本当に果たせる力がなくて、そういうまま放っておく状況の中でいます。 돈이 없으니까 다 자갈로 그냥 메꿔 나가고 お 있어요. 金がないためにそういう現象を今耐えています。 황당한 이야기는 여기서 그치지 않습니다. 本当にこればかりの話ではなく、 여러분 LA, 로스앤젤레스, ロスエンゼルスでは 헐리우드이 있는 ハリウッドがありますね。 거기 이 LA 시의회가 각 집마다 키우는 닭을 한 마리만 키우도록 이렇게 법 조례를 제정했어요. 市議会がですね、この家
이해고도니 1만 마리죠. 한 마리. 한 마리요? 예, 각 집에 한 마리만 키울 수 있도록. 家で鶏を飼つのは鶏をこうこ 닭. う1匹だけ1羽だけ制限されている。 자, 그 얘기를 들으면 이게 미국 얘기인지 어디 난민촌 얘기인지 구분이 잘 안 가요. この話を聞いて私びっくりしました。本当にこれはアメリカの話なのか、どっかの難民の村の話なのか。 왜 그랬는가? この理由はですね、 경기가 침체되잖아요. この景気が本当に進退しますの 그러니까 で、沈滞していて、 미국의 주식은 주로 육식인데 アメリカ人の就職は大体肉類ですよね。 이 육식을 이제 그 할 수 없게 되다 보니까 사람들이 肉類をよく存分に取れないから。 그러니까 이 집에서 집집이 닭들을 키워서 그 계란과 닭고기로 그렇게 해결하는 것입니다. 家ごとに鶏を飼って、その鳥とこの卵を自分で保つわけですね。 그런데 그렇게 막 키우다 보니까 육류 산업이 더 이게 안 되는 거예요. そのように教科を示して、まだ家ごとに鶏を飼ったりするから、肉類の産業が働きが市場がうまくいけません。 그래서 한 마리 이상 키우지 못하도록 그렇게 조례를 정한 것입니다. そのために政府は家ごとに飼っていい鶏は1羽しかないという制限されました。 그리고 또 각 주 정부에 이 돈이 없어서 교도소에 수감 중인 이 그 범죄자들을 석방해 주는 일들이 있고 まだ各州政府がですね、お金がないために刑務所とかそういった犯罪者たちを養うことができないんです。保管することができないから彼らをあえて釈放してしまう状況 학교는 ですね。 이 재정 악화로 주 4일 수업을 하고 学校はもう本当に1週間のうち4日授業を行ってしまう。 그리고 서로 다른 학년을 한 교실에서 가르치고 異なる学年たちを一つの教室に集めて一緒にまとめて教えると。 여러분 제가 지금 다른 나라 얘기하는 게 아니라 미국입니다. これは本当に他の国ではなくアメリカがそうしているということですね。 2009년에 이 캘리포니아의 주지사였던 아놀드 슈왈제네거 2008年ですね。2009年 네, 아놀드 슈왈제네거 다 아시죠? 2009年、アノルド・シュワルツェネガこの人がいましたね。 그때 캘리포니아 주지사였죠. カリフォルニアの知事です。 근데 知事です。 이런 그 정책을 냈습니다. その人はこのような政策を行いました。 학교에서 모든 종이 교과서들을 책들을 다 없애고 디지털 교과서로 수업을 이제 앞으로 해야 된다 그렇게 했어요. 学校ではこの紙で作られた教科書ではなくて、みんなデジタルの教科書を使いなさい。 와, 겉으로 보기에는 디지털화된 그런 시스템인가 보다 그렇게 생각하지만 表面的に見ると、これからデジタル化なるからそうであるのかなって思われるかもしれませんが、 이 종이를 찍어낼 돈이 없어서 그렇게 한 겁니다. それはですね、この紙で印刷するお金がないための政策でありました。 여러분 이 미국은 정말 이 무너지기 5초 전에 그런 상황이 있습니다. 本当にこのアメリカは滅びる寸前5秒前に今いるわけですね。 미국의 실업률 뭐 그런 건 말할 필요가 없죠. アメリカの実業者の率は本当に言えることができないぐらいに 자, 이렇게 되다 보면 심각했어요. 무슨 일이 벌어지는가? こういった成り行きによって何が生じるでしょう。 사람들이 굉장히 불안해지겠죠. 人々は不安に陥ります 서로 ね。 간의 신뢰가 깨지게 되고 お互いの信頼感を失います。 일단은 내가 살고 봐야 한다는 그런 이기심이 충만하고 何よりも己が生きるべきだっていうその利己心が強くなってしまい 사람이 ます。 폭력적으로 변하고 まだ暴力的な心に生じて 그러면 미국처럼 이렇게 다양한 인종들이 섞여서 사는 무리인데 アメリカは多様な人種が集まって生きる国ですね。 그렇게 서로 간의 신뢰가 깨지면 そういった国の中でお互いの信頼感が壊れてしまうなら 만인 대 만인 서로 싸우는 적이 돼 버리는 것입니다. 万人対の万人が対して争ってしまうようになります。 그렇게 되면 이 국가가 어떻게 행동하는가? そのようになった場合、この国家はどのように対処するんでしょうか。 정부가 이 시민들을 다스리기 위한 정책이 나올 수밖에 없죠. この政府時代 군대의 힘으로 다스릴 수밖에 없는 정책이 나올 수. 政府自治が
本当にこの国民たちを本当に抑えなきゃいけなくなってしまいますね。 그것이 바로 짐승의 폐의 환란이 그렇게 오는 겁니다. それこそが獣の刻印の観覧の始まりとつながります。 미국은 지금 짐승의 폐의 환란 바로 눈앞에 있습니다. アメリカは獣の刻印の観覧の寸前にいます。 자, 그런데 미국만 큰일 난 게 아닙니다. アメリカだけでしょうか。 일본은 어떻습니까? 日本はどうでしょうか。 여러분들은 일본 경제의 전망에 대해서 어떻게 생각하십니까? 皆さんはこの日本経済展望にはどのような考えを持っておりますか。 이 경제 전문가들은 経済専門家たちは 1, 2년 안에 일본이 국가적으로 파산할 것이다. 그렇게 이야기하고 있습니다. 1、2年の間この日本が国家的に破産するのではないかっていう見られています。 여러분 한때 일본은 이 전 세계를 아주 놀라게 했죠. この日本はひととき本当に全世界を驚かせました国です 이 ね。 완벽하고 질 좋은 제품. 完璧で本当に質の良い品物。 메이드 인 자펜은 세계 어딜 가나 항상 1위였습니다. 日本人が作った品物は世界どこ行っても喜ばれましたね。 그리고 인간 중심적인 그런 경영. 人間重心的なシステム、経営システムがとっても行われてい 그리고 ました。 이쇼겐메이 정신. 一生懸命の精神。 그러다 보니까 이 많은 나라들이 일본을 연구의 대상으로 그렇게 삼았습니다. 多くの国々はこの日本の精神を研究する対象ともなりました。 일본이 이 성장하는 것을 많은 이 다른 세계 국가들이 배아파했죠. 本当にこの日本の急成長のために多くの国々がやきもちをやってました。 그래서 어떤 일이 벌어졌습니까? その中で何の状況が起こりましたか。 1980년대 일본 엔화를 올리기 시작했습니다. 그때부터. 1980年の代にその時から円の価値をちょっと上げました。 그러다 보니까 일본 제품이 비싸지게 된 겁니다. そのことによって日本の製品が高くなりましたね。 그러다 당연히 수출이 줄어들 수밖에 없죠. 輸出が難しくなってちょっと減ってきまし 그리고 た。 겹쳐서 부동산 폭락이 같이 왔고 それに重ねて不動産の暴落が重ねました。 그래서 일본의 잃어버린 20년이라는 세월이 도래하게 된 것입니다. 失われた20年の日本となってしまいました。 잃어버린 20년이란 말을 일본에서는 사용하지 않습니까? 日本はそういう言葉使いませんかね。失われた20年。 사용합니까? さ 자, 이런 불황을 극복하기 위해서 일본 정부가 참 많은 노력을 했습니다. こういう不況を国旗するために日本の政府は力を務めました。 전 정말 그 일본을 연구하면서 私はこの日本をちょっと勉強しながら 경제를 좀 활성화하기 위해서 일본 정부가 국민들에게 상품권까지 나눠주었더라고요. この日本政府はこの経済を活性化しようと一生懸命ですね、この商品券まで国民たちに配ったことがありましたね。 근데 그 정책이 뭐 오래 가진 못했죠. その政策は長く続きませんで 뭐 した。 야쿠자가 카피하고 막 그런 일들도 벌어지고 ヤクザがそれをカピしてなんか悪い道に使ったことらしい。 어쨌든 그런데 그런 상품권을 나눠준 이유가 뭐예요? その商品券まで配ったその理由は何でありますか。 좀 소비 좀 해라. それでちょっと使いなさい、消費を増やしなさいという意味でしたね。 아, 그런데 일본인의 아주 훌륭한 특성 중에 하나가 근검 절약이에요. しかし特別に独特な日本人の品性というのは節約ですね。 아, 그러다 보니까 이 상품권까지 돈으로 바꿔서 저축을 했어요. この商品券を本当にお金に変えてまでそれを常勤していました。 그러니까 시장에 돈이 돌지 않았죠. そのために市場にお金が回ってきません。 여러분 제가 일본에 대해서 이 보통 연구한 게 아닙니다. 私は本当に日本のために研究して勉強しました。 여러분, 자 그러한 시절들이 있었어요. そういった時代もありましたね。 자 그러다가 아베 총리가 무슨 그 정책을 했는가? その後この安倍総理は何の政策を行いました。 아주 극단적인 정책인 무제한 양적 완화라는 정책을 펼쳤죠. 極端方法としてですね、政策を無制限、無제한、 무제한 그냥 돈을 찍어내는 정책. 예, 그냥 양적 완화. 量的緩和、無制限量的緩和の政策を行いました。 이것은 그러니까 돈을 많이 찍어서 이제 시장 경제를 좀 활성화해 보겠다 그런 정책이죠. これはお金をたくさん印刷してみんなに配ってそれを活性化させよう、経済を。
그리고 その 또 心でした。 돈이 남아돌면 수출할 때 가치 그 돈의 가치가 떨어지니까 많이 수출할 수 있겠다 그런 정책이었고요. とお金がちょっとあまりあったら価値がちょっと下がっていくからそのことによって輸出とかも本当に行われるんじゃないかなそういう考えでありました。 그 정책 덕분에 올해 초부터 5월 정도까지는 아주 일본 시장에 이 상승세가 있었습니다. その政治政策によって経済政策によって日本は今年の初めから5月まではちょっと活性化されたように見られました。 그런 정책을 아베노믹스라고 얘기하죠. その政策をアベノミクスと言えます。 여러분 이 아베노믹스가 성공하면 얼마나 좋겠습니까? このアベノミクスが成功したならばどんなに良かったんでしょうか。 저도 솔직히 아베노믹스가 성공하기를 간절히 바랍니다. 私もその政策が成功したことを本当に願っていました。 그런데 성경은 그렇게 예언하고 있지 않습니다. しかし聖書の予言はそれを語っていません。 결국 시장의 반응이 어떻게 나왔습니까? 結局市場のこの反応はどのように現れましたか。 대실망으로 나타났죠. 大失望でありました。 지난 5월 24일 그 증권 회사에 혹시 있다고 제가 証 얼핏 券 들었는데. 会社の 아닌가요? 関係ですか。 오케이. 이 5월 24일에 이 일본 증시가 완전 폭락을 했습니다. 5月24日ですね。この株価が本当に暴落しました。 그 하루 동안 폭락한 게 지난 13년 동안 폭락한 폭락치보다 더 큰 그런 폭락이었습니다. 一日に暴落したそのあれで差がですね、13年かけて暴落したよりもっと悲劇でありました。 2011년 3월 그 대지진 때보다도 더 큰 폭락이었습니다. 2011年3月大震災の時の暴落よりもっとひどい結果でした。 그 뒤로 지금 일본 증시는 계속 폭락세입니다. その後からずっと暴落していきます。 여러분 이 일본 내에서는 어떻게 이야기하는지 모르겠습니다만 日本の中ではどのように話を合っているか分かりませんが、 이 무차별적으로 돈을 찍어내는 이 아베노믹스는 無差別に本当にお金を印刷していくこのアベノミクスは 이 사람들이 이제 아베 리스크라고 부르기 시작하다가 これをアベリスクと名乗って 이제는 아베 겟돈이 올 것이다 그렇게 こ 얘기합니다. れからはアベゲドンが来るんじゃないかな。アベゲドンって 그러면서 1, 2년 후에는 이 일본 경제의 폭탄을 가지고 올 정책이다라고 얘기합니다. その1、2年後にはもう日本の経済に爆弾を落とすような政策だと言えます。 근데 일본 경제의 붕괴는 일본만의 붕괴가 아니라 세계 경제의 붕괴입니다. しかし日本経済の崩壊は日本だけではなく世界的に影響を及ぼします。 일본은 세계 제3위의 경제 대국인데 日本は世界3位の経済大国ですね。 일본의 금융위기가 생겨버리면 日本にこの金融危機が襲わっているならば 여러분 지금 한참 行われているなら 유럽이 뭐 그 경제가 아주 막 망해가고 있는 걸 뉴스를 통해서 좀 들어보셨죠? 皆さんはもうすでにヨーロッパの経済が崩壊しているのを見ていますね。 그게 어디서 시작한 건지 その 아십니까? 始まりがどこからかわかりますか？ 2008년 미국의 서브프라임 모기지 사태부터 시작한 겁니다. 2008年アメリカのサプライム模擬時のその最初が始まりでありま 그게 した。 무너지니까 유럽이 도미노로 무너진 거였어요. それが崩壊してドミノ式にこのヨーロッパも続 자, いています。 일본 경제는 그러한 파급력을 가지기 때문에 日本の経済はこういった波及を及ぼしますので 아베노믹스가 실패하면 아베 겟돈 전 세계적인 경제 붕괴가 이르러 오는 것입니다. 本当にアベノミクスが失敗するならば続けてアベゲドンとなっている。 여러분이 애교 통장에 누나들. 얼마나 저축해 놓았는지는 몰라도 皆さんそれぞれ自分の通帳にどのぐらい貯金しておいてあるかわかりませんが 하루아침에 여러분의 예금을 국가가 환수해가는 날이 올 것입니다. 一夜として本当に国家が皆さんの貯金を本当に回収してしまう日が来 제가 ると思います。 괜히 겁주는 게 아니죠. これは皆さんを脅かす話ではな 여러분 い。 이번에 그 유럽의 사이프러스, 키프러스 사태 들어보셨죠? ヨーロッパのキプロスの事態も皆さん知ってますよね。 국가가 개인의 예금을 가져갔어요. 国家が個人の料金に手を出しましたね。 그게 아니라면 そうではなければ 여러분 은행에 저축해 놓은 돈들은 皆さんが常勤しておいたその
お金は 그냥 단지 숫자에 불과한 날이 올 た 것입니다. だ数字に過ぎなくなるその日が来ると思 더 いま 이상 す。 돈으로선 아무런 가치를 못하는 것. お金での価値を働かさない時期が来ると思います。 여러분 경제 전문가들은 돈을 찍어서 성공한 사례는 단 한 번도 없었다라고 얘기해요. 経済専門家たちはこのように言います。お金をたくさん印刷した国ほど本当に成功した覚えがないと。 그러나 여러분이 아시다시피 아베노믹스는 돈을 찍어내는 정책입니다. しかしこのアベノミクスは一生懸命このお金を印刷しているその政策をして 결국 이 마지막 시대의 종말적인 시나리오로 볼 때 この終末的なシナリオとして見るならば 일본과 전 세계의 금융 혼란을 가져오기 위한 정책이라고밖에는 볼 수 없는 これ 것입니다. は日本をはじめまた全世界に経済破壊を及ぼす一つの始まりだと考えられ 자, ます。 제가 왜 이렇게 경제 이야기를 하는가? なぜこのように経済話をしているかといえば 왜 말씀 시간에 この大事な御言葉の時間に 여러분 경제에 대해서 연구하시기 바랍니다. 皆さんはこれから経済的でもちょっと研究をなさってほしい。 요한계시록 13장의 예언이 그렇게 오는 것입니다. なぜならばヨハネの黙示録の13章の予言がこの経済に及んで来るからです。 어떻게 오는지 사람들에게 무조건 짐승의 표를 받지 마라가 아니고 無条件にもう本当に獣の刻印を受けちゃいけないよだけではなく 지금 て 이 시대가 어떤 시대인지를 눈을 뜨게 해줘야 합니다. この時代が今どんな時代かこの目を覚ますための一つの研究であります。 여러분 유럽은 어떻습니까? ヨーロッパはどうでしょうか。 이미 1930년대 미국의 그 대공황 당시의 실업률을 넘어섰죠. 本当にこの1930年ですね、アメリカの経済不況がありました。 이 유럽에서 아주 이 자유국가였다네. 경제 문제 때문에 자살하는 사람들이 많다 그래요. ヨーロッパでは本当に今経済問題を抱えて自殺を図っている人たちが多く 그런데 い 이 ます。 개인의 자살보다 더 큰 문제가 무엇인가? 個人的な自殺の問題よりもっと大きな問題は 유럽 지도자들이 ヨーロッパの指導者たちが 유럽 대륙 전체를 경제적 자살로 이끌어가고 있다는 것입니다. ヨーロッパの経済全体をまとめて自殺の場に引き継いでいく。 자, 이것이 지금 세계 경제의 형편입니다. これが世界経済の状況であります。 마치 서로 짜고 하는 것처럼 お互いに話し合ってやっているかのように 전 세계가 서로 동반 자살을 위해서 그 동반 자살을 위한 경제 정책들을 내놓고 있습니다. お互いに同伴して自殺に向かうようなそういった政治政策、経済政策を行っています。 제가 자꾸 아베노믹스를 얘기해서 죄송합니다만 アベノミクスばっかり口に挙げてすみません。 아베노믹스는 우리 같이 죽자라고 하는 이 자살 そ 정책입니다. の政策も私たち共に死のうっていう一つの 그러면 미국이나 유럽이나 일본이나 아시아나 왜 다 그렇게 전체적인 경제적 자살 사태로 몰고 가는가? なぜヨーロッパもアジアもみんなアメリカもなぜそういった共に自殺に向かう場所に行っています。 왜? なぜですか。 무엇을 위해서? 何のためでしょうか。 계시록 13장의 성취를 위해서. この黙示録の13章の御言葉を成就させるためです。 여러분 재림을 준비하고 고대하고 그날을 촉진하고 계십니까? 皆さんは何よりも再臨を待ち望んでそれを促進させている人々でしょうか。 여러분 기독교인들이 다 잠자고 있는데 하나님께서 어떻게 세상 역사를 끝마칠 수 있으시겠습니까? 本当に今このキリスト者たちが本当に居眠りをしているこの時代、主はどのようにして主の御心、御胸を果たしましょうか。 여러분 이제는 깨어나야 합니다. もう今皆さんは目を覚ますべきでござい 우리 ます。 마태복음 24장 보겠습니다. マタイの福音書24章を見ます。24章の42節から44節。だから目を覚ましていなさい。いつの日にあなた方の主が来られるのかあなた方はわからないからである。このことをわきまえているがよい。家の主人は同族がいつ頃来るかわかっているなら目を覚ましていて自分の家に押し入るものを許さないであろう。だからあなた方も用意していなさい。思いがけない時に人の子が来るからである。マタイの福音書24章42から44節でした。 여기 보니까 인자가 도적같이 온다 그렇게 돼 있죠. この人の子が
土俗のようにだと言っています。 자, 우리 이어서 24장 50절 51절 읽겠습니다. その続きに50節51節、そのしもべの主人は思いがけない日、気がつかない時に帰ってきて、彼を厳罰に処し、偽善者たちと同じ目に合わせるであろう。彼はそこで泣き叫んだり、はがみをしたりするであろう。 자, 여기 보니까 생각지 않을 때 갑자기 오시기 때문에 깨어서 준비하라 말씀하셨어요. 思いもかけない時、主は来られると突如だと言って 준비되지 않은 자는 외식하는 자에 받는 율에 처한다 그렇게 됐어요. 備えられていないものは偽善者のように罰せられると言っています。 그럼 외식이 뭐예요? この偽善というのは何でしょうか。 오는 것을 말만 하지 실제로는 그렇게 믿고 살지 않은 것입니다. 本当に主が来られる口は言っても自分の行動、自分の生涯はそのように向けていけないことですね。 교회를 다니는 사람들이 예수께서 오실 것이라고 말은 하는데 教会に通っている人々がイエス様は間もなく来られるよって口は言いながら、 자기 마음대로 사는 것이 외식입니다. しかし勝手に生きること、それこそが偽善であります。 우리 데살로니가전서 5장 テサロニゲ第1テサロニゲ5章1節から6節、兄弟たちよ、その時期と場合とについては書き送る必要はない。あなた方自身がよくしている通り、主の日は盗人が夜来るように来る。人々は平和だ、無事だと言っているその矢先に、浄土妊婦に海の苦しみが望むように、突如として滅びが彼らを襲ってくる。そしてそれから逃れることは決してできない。しかし兄弟たちよ、あなた方は暗闇の中にいたのだから、その日が盗人のようにあなた方を不意に襲うことはないであろう。あなた方は皆光の子であり、昼の子なのである。私たちは夜のものでも闇のものでもない。だから他の人々のように眠っていないで、目を覚まして慎んでいよう。 여기 보니까 분명히 아까 마태복음에서는 도적같이 온다고 했는데 マタイの福音書では盗人のように主が来られると言いましたね。 또 여기서는 도적같이 이룰 수 없다 그렇게 し 말했어요. かしこの場面では盗人のように、土俗のように来られることはないと言っています。 자, 그럼 여러분 도적같이 온다는 게 도대체 무엇일까요? 盗人のように来られるっていう意味は何でしょうか。 도적같이 온다는 게 무슨 말씀을 말하는 걸까요? 何を意味してそのように語られたんでしょうか。 예수께서 도적같이 오신다는 게 예수님의 재림을 말하는 것일까요? イエス様が土俗のように来られるっていうことは主の再臨を指して語っているのでしょうか。 여러분 이 예수님의 재림을 말하는 게 아니에요. これはイエス様の再臨を指していません。 재림이 어떻게 도적같이 올 수 있습니까? 再臨は盗人のように来ることはできません 재림은 から。 도적같이 올 수가 こ 없습니다. の再臨っていうのは土俗のように来ることはで 우리는 きま 빛의 せん。 아들이기 때문에. なぜなら私たちは昼の子であり光の子でありますから。 자, 그런데 보면 생각지 않을 때 도적같이 와요. しかし思いもかけない時、盗人のように来られる。 그렇기 때문에 예비하고 깨어 있으라 그렇게 だ 말씀하셨어요. からこそ皆さん目を覚まして備えていなさいと勧めております。 그렇다면 도대체 뭐가 도적같이 갑자기 만다는 얘기인가? そしたら盗人のように土俗のように来ることは何を指していていることで 도대체 しょ 뭘 うか。 말하는 것일까? 何をですか。 마태복음 24장에 생각지 않은 날 도적같이 오니까 예비하라고 했는데 マタイの福音書24章に思いもかけない時に来られるって言ってましたけれども、 25장의 그 열 처녀의 비유를 보면 도적같이 임한다는 게 무슨 뜻인지 그 설명이 この 나옵니다. 25章に出てくる乙女、10人の乙女の箇所を読んでみるとそこに意味がわかります。 제가 읽지는 않겠습니다. マタイの福音書25章の1節から7節なんですけれども読みません。 여러분 열 처녀 비유 너무 잘 아시죠? 皆さんはこの比喩をとっても分かっていますよね。よく分かっていますよね。 보라 신라이로다 그런 외침에 다 일어나서 이제 신랑을 맞으러 가죠. 見よ花婿だ、迎えに出ようって言って皆迎えますね。 그런데 미련한 자들은 등에 무엇이 없었다고요? しかしこの狩猟の浅い者たちには何が持っていませんでしたか。何を持っていません。 기름이 없었죠. 彼女らは油がありませんでした。 그래서 미련한 처녀들이 기름을 나눠달라고 그렇게 요청했지만
この浅い資料の浅い人たちが本当にこの油を分けてくださいと願って要請したけれども 그 기름을 나눠줄 수가 없었습니다. その油は分けてあげる油ではありませんでし 여러분 た。 기름은 무엇을 상징합니까? この油は何を指していますか？ 성령을 상징하죠. これは御霊を象徴しています。 성경 속에서 역사하시는 성령을 상징합니다. 聖書の中で宮業を起こしてくださる御霊です。 여러분 이 성령의 역사가 말씀 속에서 불타오르면 우리 속에서 어떤 역사가 일어납니까? この聖霊の働きが御言葉をもって私の心に燃え上がるならば私たちの行いはどのように現れますか？ 우리의 성품의 변화가 일어오죠. 何よりも私たちの品性の変化がもたらします。 그 성령의 역사는 남에게 빌려줄 수가 없는 것입니다. この聖霊の働きは人に貸すことができないことであります。 여러분 그것을 어떻게 남에게 빌려줍니까? これをどうやって人に貸すことができるんでしょうか？ 그것은 자기 개인의 これ 경험입니다. は自分個人の経験であります。 남편이 아내에게 부모가 자식에게 줄 수 없는 경험이에요. 旦那が家内にまた親が子供たちに分けてあげることができないことであります。 남에게 줄 수 없는 지극히 개인적인 체험입니다. 他人に与えることができない本当に極端に小さい経験です。 성령께서 나를 불태우셔서 나를 인도하시고 나를 변화시키고 나를 깨닫게 하시고 나의 죄를 버리게 하시고 그런 것을 어떻게 남에게 나눠줄 수 있겠어요? 主が私に望まれ、まだ私を悟らせて導いて本当に全てのことを主が成し遂げてくださるその個人に与えてくださるその主の働きをどのように分けてあげることができるんでしょうか。 그래서 마태복음 25장 10절과 10절부터 12절 マタイの福音書25章の10節から12節読みます。彼らが買いに出ているうちに花婿がついた。そこで用意のできていた女たちは花婿と一緒に婚宴の部屋に入り、そして戸が閉められた。その後で他のお嫁たちも来て、ご主人様、ご主人様、どうぞあげてくださいと言った。しかし彼は答えて、はっきり言うが、私はあなた方を知らないと言った。 여러분 기름은 지금 준비해야 하는 것입니다. 皆さん、油は今こそ用意するべきことであり 성령의 ます。 은혜로 거듭나고 변화되는 체험은 지금 해야 하는 것이죠. 聖霊の恵みによって生まれ変われ、本当に私たちが新たに備えられることは今しかできないことです。 나중에 문이 닫혀서 내가 너희를 도무지 알지 못한다라는 선언을 듣게 되는 것입니다. 後に戸が閉められて、その時私はっきり言ってもあなたたちを知りませんという声を聞いてからはできないことであ 자 ります。 그렇다면 도적같이 온다는 게 무엇인가? 盗人のように来るっていう意味は何を指してますか？ 인자가 도적같이 온다는 것은 人の子が土俗のように来るという意味は 예수님의 재림이 아니고 イエス様の再臨ではなくて 예수께서 재림하시기 전에 イエス様が再臨なさる前に 각 개인과 각 교회와 각 나라의 은혜의 시기가 끝나는 것을 말하는 것입니다. 各おのおの個人また国また教会に本当に恵みの時間が断たれることを示しています。 은혜의 시기가 끝났다는 의미가 뭐예요? この恵みの時間が閉ざされたっていう意味は何を意味しますか？ 더 이상 구원에 대한 호소가 그 사람에게는 필요가 없어요. 먹혀들지가 않아요. その人はもう本当に恵みの戸が閉まられてこの救い福音の働きがもう入らなくなってしまう。 그 사람에 대한 은혜의 시간이 끝났다는 것은 그 사람의 영원한 운명이 끝났다는 거예요. その人に対して恵みの時間が閉ざされたということは救いの働きがもう閉ざされたっていう運命が決められてしまったことですね。 어떤 사람들에게는 그 은혜의 시기의 끝이 ある者にとってはその恵みの時間の最後が 뭐 갑작스러운 교통사고로 끝나버릴 수도 있습니다. 急なる交通事故で終わるかもしれない。 어떤 죽게 되었을 때 은혜 시기가 끝난 사람들이 있어요. 死とともに恵みの戸を閉められている人もいれば 그런데 죽지 않았는데도 은혜의 시기가 끝나는 사람들이 있습니다. ところが死んでもいないのに恵みの時間が閉ざされてしまったっていうことは 어떠한 성령의 호소도 여러분의 마음을 감동시키지 못할 때 いくら聖霊が皆さんに訴えてもその聖霊の感動が皆さんを変化させることができなかった時
더 이상 회개가 나오지 않을 때, もうこれ以上悔い改める心が生じない時、 죄를 지어도 두려움과 죄책감이 전혀 없을 때, 罪を犯しているのにもかかわらずそれの恐れを一つも感じない時、 여러분 양심이 화인 맞았다는 것은 그 사람의 은혜의 시기가 끝났다라는 것을 얘기하는 것입니다. 良心に夜勤が押されてしまってもう感じなくなってしまいます。 여러분 그래서 이것은 아주 심각한 얘기입니다. これはとっても深刻な話です。 이 은혜의 시기, 나의 개인의 은혜의 시기의 끝은 언제 온지 몰라요. この個人の恵みの戸が閉ざされることはいつであるか分かりません。 그렇기 때문에 도적같이 임하니까 준비하라고 하신 겁니다. だからこそ盗人のように来るから皆さん備えなさいという意味はそのことを指しています。 여러분 예수님의 재림 사건은 도적같이 올 수가 없죠. ですのでイエス様の再臨のこの出来事は盗人のように来ることではありません。 자, 우리 마태복음 25장에 보면 밤중에 소리가 난다고 그랬어요. このマタイの福音書25章を見ると夜中に音がします。 그게 뭐였죠? 声がします。それは何でしたか？ 신랑이 온다. 花婿だ。 아, 졸던 처녀들이 다 깨어났어요. もう居眠りをしていた乙女たちがみんな目を覚ましました。 그래서 마지막 단장을 하려고. 最後の整えを備えようと。 그런데 기름이 없었죠. しかしその目を上げてみたら油がありません。 기름을 준비하러 간 사이에 문이 닫혀버렸습니다. この油を買いに行く間その恵みの戸もう戸が閉められてしまい 여러분 ま 이 した。 말씀은 이 시대를 살고 있는 우리를 향한 표상입니다. これは私たちこの時代を送っている私たちに向かう表彰です。 자, 신랑이 온다. 그 외침이 뭘까요? 이 시대에. 花婿だっていうこの叫びはこの時代何と比べられましょう。 그래서 자던 사람들이 다 깨어나게 하는 그 신랑이 온다는 외침이 뭘까요? 居眠りをしている人々がみんな目を覚ましているその花婿だっていうそのことは何で皆に声かけられるんでしょう 그것은 か。 전 세계적인 일요일 법령입니다. それは全世界的に及ぼされる日曜休教法令です 여러분 혹시 ね。 여기에 국가적인 일요일 법령에 대해서 모르는 분이 혹시 계십니까? 皆さんは国家的に日曜休教法令に対してあまり知識を持ってない人いますか？ 다 皆さん 아십니까? 一般的に皆さん持ってますか？ 요즘 교회에서 워낙 이런 걸 안 가르치니까 最近の教会ではこういった知識をあんまり、教えないんですね。 자, 일요일 법령. 日曜休教法令 다시 말해서 교황권을 경배하기 위해서 일요일에 교회 가지 않으면 범법자가 되는 말도 안 되는 그런 법령. 言えば法を拝むために日曜の時は必ず教会にいて礼拝するべきだというそれを法令的に定めることですね。 지금은 그런 법이 상상이 안 가지만 今はそういった法令がもう想像することが難しいかもしれませんが 그런 법이 실제로 생긴다면 사람들이 다 깨어나지 않겠습니까? その法令が本当に定めた時は皆さん目を覚めるでしょ 자, 그런데 깨긴 깼는데 う。しかし目を覚めてはいるが 다 깨어났어요. 그 소리 듣고 안 깨어날 사람이 어디 その 있습니까? 声でもびっくりして目を覚ましました。 여기 있는 사람 다 もう 깨어나죠. この場で全部目を 아니 覚 지금 まし 일요일 법령 내렸다는데 もう日曜休教法令 여러분 が 짐승의 표 안 받으면 지금 다 이제 범법자 되는데 안 깨어날 사람 있어요 여기에? これから獣の刻印をもらわなければ私たちはみんな法に従わないからといって捕らえてしまう状況なのに 그런데 다 깨어났는데 そのことによってみんな目を覚ますが 기름이 없어요. しかし油がありません。 성령의 역사가 없습니다. 聖霊の働きがありません。 그래서 사람들이 당황하면서 기름을 사러 가죠. そしてそのことによって人々は当惑して 성령의 역사를 사러 油を 갑니다. 買いに行きます。それは聖霊の働きを買いに行くっていう意味 어디로 ですね。 갑니까? どこに行くんでしょう。 오늘날 쏟아지는 이 각종 기적, 치유, 방언, 환상 이런 곳으로 몰려가는 것입니다. 今最近本当に水のように押してくるその奇跡やまだ異言やいろんな目の印を 이거 봐라 여기 환상을 보는 사람이 있어. 이건 성령의 역사야. 見てみてこの人幻を見てるよ。これこそが聖霊の働きだよ。 아 예수님이 말씀하시는 것을 들었대. イエス様が語ることを聞いたんだって。 그러나 이미 문은 닫힌지라. しかしすでに戸は閉められました。 날 모르십니까 주님? ご主人様、ご主人様、私を知りませんか？
내가 너희를 도무지 알지 못한다. はっきり言っておくが、私はあなたたちを知りませんって言います。 이 얘기가 바로 인자가 도적같이 오니 깨어 준비하라는 얘기입니다. この話こそが盗人のように人の子は来るっていう意味であります。 여러분 이 세상 전체의 은혜 시간이 마치기 전에 この全世界の恵みの時間が閉ざされる前に、 기독교의 은혜 시간이 먼저 끝납니다. まずこのクリスチャンたちの中で恵みの時間が 왜 まず 그럴까? 閉ざされることです。 왜? なぜでしょうか。 여러분 빛을 먼저 받은 자가 먼저 심판을 받죠. それは光を先受けた者が先に裁かれるからです。 베드로전서에 보면 하나님의 집 안에서 먼저 심판이 시작된다고 얘기합니다. 第一ベドロを見ていると、神の家から始まって裁きが行われると言います。 에스겔 9장에도 이 사륙하는 사륙하는 기계를 든 천사들이 하나님의 성소에서부터 심판을 시작한다고 얘기합니다. エゼキエル書を見てみても、御使いたちが殺す武器を持って出ていくわけですね。それは神の家から始まる裁きを行っています。 그리고 성소 안에 늙은 자들부터 심판한다고 얘기합니다. また聖所の中で年老いた老人から裁きが始まると言っています。 이 늙은 자들이 누구예요? この老人は誰を指していますか？ 제사장들. この大祭司や 오늘날로 말하면 목사들, 今言えば牧師者、 센세이, また先生たち、 말씀을 가르친다고 했던 사람들. 言葉を教えていると名乗った人、 그 사람들의 은혜의 시간이 먼저 끝납니다. 彼らの恵みの時間が先に閉ざされます。 자, 그러면 이 세상 전체의 은혜의 시간은 언제 끝납니까? じゃあ世の中全体の恵みの時間はいつしまいますか？ 예수님 재림할 때가 아니에요. イエス様の再臨ではありません。 7재앙이 내리기 시작할 때 인류의 은혜의 시간이 끝나는 것입니다. 7つの災害が降り注ぐ時です。 7재앙은 하나님의 백성들을 핍박하는 사람들에게 더 이상 하나님께서 이제 자비가 끝났기 때문에 그들에게 내려지는 것입니다. この7つの災害っていうのはなぜ降り注がれるか、いつ注がれるかといえば、このイエス様を信じる人々を迫害して、もうそのあまりにもうこの人は可能性がない、救われる可能性がない、それを主はその彼らに対して7つの災害を降り注ぐんですね。 더 이상 회개하고 싶어도 회개할 수 없고 その時はいくら悔い改めようとしても悔い改めができませ 불의를 하는 ん。 자는 그대로 불의하고 의로운 자는 그대로 의로운 선언을 듣게 되는 사건. 不義なものは不義に沿って気のものはまだ気の道に備えます。 그래서 7재앙이 내릴 때 세상 전체의 은혜의 시간이 끝난 것을 알 수 있습니다. そしてこのことによって7つの災害のことが降り注ぐ時、この世の恵みの時間が閉ざされたということを私たちは分かっています。 이건 세상 전체의 은혜의 시간이 끝나는 것이고 여러분 개인들의 은혜의 시간은 언제 끝납니까? これは全世界的に恵みの時間が閉ざされる印であって、じゃあ個人個人の恵みの時間が閉ざされることは何でしょうか？ 오늘일 수 있고 それは今日でも可能。 혹시 어제였을 수도 있습니다. もしかして昨日だったかもしれません。 내일일 수도 있고 また明日になるかもしれません。 그렇다면 우리의 은혜의 시기가 끝났을까? 私たちにこの恵みの時間は本当に閉ざされているんでしょう 여러분 か？ 언제든지 은혜의 시기가 맞춰질 수 있지만 いつでもこの恵みの時間は閉ざされることがなってありますけれども、 아직은 은혜의 시간입니다. まだまだ恵みの時間の中であります。 여러분 영적인 감각을 잃어버리셨습니까? 皆さんは何よりもこの霊的な感覚を失っているんではありませんか？ 미약하게나마 성령의 호소를 계속 느끼면서도 자꾸 외면하고 계십니까? 弱々くても本当に聖霊が訴えてくださるその御声を背いているのではありません 우리가 か？ 미루고 지체할 때 은혜의 시간이 끝나버리는 것입니다. 私たちはそれをちょっと拒んでそれを押し流す時、この聖霊の働きを逃してしまう恵みの時間が閉ざされる、立たされるこの場面をあっているのであります。 인자가 밤중에 도적같이 오리라. この人の子は夜土俗のように望むっていまし 이것은 た。 예수님의 재림이 아닙니다. これはイエス様の再臨ではなくて、 마태복음 22장에 보면 왕이 예복을 입지 않는 사람을 조사하는 일이 나오죠. マタイの福音書22章を見ると、王様が礼服を着ていない婚宴式の場で登場しますね。 그것도 재림을 말하는 것이 아닙니다. それも再臨を指している話ではありません。 신랑이 온다. 花婿だ。 마지막 외침이 들리면 다 깹니다.
この最後の叫びが発せられるとみんな目を覚まします。 다 깨긴 깨는데 깨어보니 기름이 없을 때 しかし目を覚ましてはいたが色がこの油がない時です 여러분 ね。 이거 얼마나 슬픈 얘기입니까? これはどれほど悲しいこの 얼마나 슬픈 얘기예요. 本当に悲しいですよね、この話は。 우리가 그렇게 애썼는데 애쓰면서 신앙생활 했는데 これほど力を尽くして心を尽くして信仰生活を送ってきたのにもかかわらず 기름이 없는 채 발견된 것입니다. 油が備えていないこの状況が発見された 내게 時 성령이 없는 것입니다. 私に聖霊が働いていなかったその状況が現れた時 나의 품성이 준비되지 않은 것입니다. 私に品性が整えられていないその状況が現れた時 여러분 세상 경제가 망하면서 우리에게 은혜의 시기의 끝을 준비하라고 외치고 있습니다. この世界の経済が滅び生きながら私たちにこの恵みの時間が閉ざされる寸前だよということを知らせています。 은혜의 시기가 또 끝나가고 있다는 징조 중에 하나가 무엇인가? 恵みの時間が閉ざされていくよっていう象徴の中で一つ 여러분 は 요즘 사탄이 행하는 기적들을 혹시 아십니까? サタンが行っているこの奇跡皆さん知っていますか？ 우리 계시록 16장 한번 보겠습니다. ヨハネの黙示録の16章を見てみましょうか。16章12節から14節 16장 12절부터 14절 읽으세요. 第6の者がその鉢を大ユーラデ川に傾けた。するとその水は日の出る方から来る大立ちに対して道を備えるために枯れてしまった。まだ見ると竜の口から獣の口から偽預言者の口からカエルのような3つの汚れた霊が出てきた。これらは印を行う悪霊の霊であって全世界の大立ちのところに行き彼らを召集したがそれは善のなる神の大いなる日に戦いをするためであった。 자 여기 계시록 16장은 아마겟돈 전쟁을 얘기하는데 これはハルマゲドンの戦争を今 자, 이 마지막 때에 이 믿는 자들까지도 현혹시키기 위해서 사탄이 각종 기적과 여러 가지 환상들을 통해서 일한다고 얘기하고 있습니다. この末の時代本当に主のものでさえ魅惑しようと思って彼らは心を尽くします 제가 ね。 한국에서 벌어지는 한 그 이야기를 좀 해드릴 텐데요. 最近韓国で今生じている一つの現象を皆さんに 이 話したいと思いま 한국에 す。 나주라는 이 도시가 있습니다. 韓国は都市の中でナジュってところがあります。 거기에 이제 이 미장원을 경영하던 아주 평범한 주부였어요. ある美容室を経営していた普通の平凡な主婦がいました。 근데 그 사람에게 이제 여러 가지 기적들이 일어나는데 彼女に本当に思いもかけない奇跡が起こります。 이 카톨릭 역사상 가장 많은 기적들이 지금 거기서 일어나고 있습니다. カトリックの歴史上一番大きな奇跡がそちらで今 거기 웹사이트에 들어가보면 現れています。 거기 웹사이트에 가보면 そのサイトの中に入ってみると 10개 국어로 이 사이트가 번역되어 있어요. 10カ国語で全部翻訳しています。 일본어 사이트도 있습니다. 日本のサイトでも見ることができる 거기에 ほど 지금 です。 제가 설명드리는 사진과 영상들이 다 있어요. その中には本当に私が言うその全ての写真やその現象が全部ありますね。 여러분 궁금하시면 제가 나중에 사이트 주소를 알려드리겠습니다. 皆さんサイトに入りたい方は住所を教えたいと思います 근데 거기서 が、 무슨 일들이 벌어지는가? とりあえずその場所で何が起きているかは 거기에 있는 성모상이 이 성모 마리아, 그러니까 聖母 마리아상 聖母城からですね 이 계속 피눈물을 흘려요. 血波を流すんです。 막 땀을 흘리고 まだ汗、冷や汗も流し、 코피를 흘리고 まだ鼻血も 잠깐 그러고 마는 게 아니고 それはちょっとだけ、そのことをして終わるのではなくて 거의 10년 동안 10年間も続いてそういうこ 그래서 と 이 を 천주교의 이 순례자들이 거기를 아주 항상 방문하죠. カトリックの巡礼者たちはその場所を訪問するのがもう本当に또 一つの 12월 例 25일 になりました。 12월 25일 크리스마스 때
まだ12月25日のクリスマスの日ですね。 아기 예수상에서 막 눈물을 흘려요. 赤ちゃんのイエス女王から涙がこぼれて 그 주변에 아주 신비한 빛이 막 감돌고. 周りには本当に不思議な光が照らされました。 아 그리고 또 이 마리아 상에서 이 장미 향기가 계속 나요. そしてまだマリア女王からバラの香りがもうずっと 그 그러니까 장미 향에 나는 기름이 흘러요. 700일 동안 계속. バラの香りをした油が流 지금도 れて 계속 흐르고 있고. 700日も 그리고 今も流れている。 더 이 신기한 것은 여러분 화채설 아시죠? もっと神秘なことはですね、 미사 때 이렇게 固い説はわかりますよね。 나눠주는 ミ 떡과 サの 포도즙이 時 예수 그리스도의 살과 피로 변한다는 生産のこのパンを 실제적인 食べるとそれが硬い化されますよね。 자, 그런데 지금까지 12번이나 무슨 일이 벌어졌는가? 12回も何のことが行われたか。 모여서 미사를 드리는데 みんな集まってミサする時、 떡을 입에 넣었거든요. このパンを口にしました。 갑자기 떡에 실핏줄이 생기면서 피가 고여버리는 것입니다. このパンがこの防災血管を足してまた血も流す。 그래서 바티칸에도 초청되어 가서 바티칸에서 집전하는 미사에서도 그런 일이 생긴 거예요. バチカンにそういうことをバチカンに訪ねてそこでまだパンを裂いた時同じ現象が現れました。 자, 그래서 이제 이 캐톨릭 지도자들이 이곳을 이 성지처럼 해서 많이 방문을 하는데 カトリックの指導者たちはここは聖地だと言ってその韓国のナズっていうところを訪問しますね。 그러면 그때 이런 예수의 메시지가 전해집니다. その時はこういったイエス様からのメッセージだよって言って伝えるんですね。 여러분 한번 잘 들어보세요. よく聞いてみてください。 이 세상 죄악이 너무 많아서 때가 가까워온다. この世の中の罪があまりにも溢れていてもう世の終わりはすぐ近づいている。 오류가 세상에 번져 암흑으로 덮쳐지는 이 시대에 この誤謬がもう増えてこの暗黒に覆われているこの時代、 신성한 진리를 담은 성경을 가까이 하고 聖なる聖書を身近にしなさい。 복음적인 생활을 하라. また福音的な生活をしなさい。 눈물로 호소하는 내 어머니의 말씀을 그대로 실천하라. 涙流しに訴えている私の母なる聖母の話を聞け。 여러분 이 마지막 한마디만 빼면 이거 완전히 복음이에요. この最後のこの一つ一箇所だけ抜けばこれは完全なる福音ですよね。 세상이 죄악에 가득 찼다. もうこの世は罪に満ちている。 세상이 오류로 もう 뒤덮였다. 誤謬で覆われている。 너희들은 성경을 가까이 하고 あなたたちは何よりもこの聖書を身近にしな間近にしなもう高い 죄를 버리고 감당하기 복음적인 생활을 해라. 罪を捨てて福音に沿った生活を送りなさい。 사탄도 이런 얘기를 합니다. サタンもこのようなことを言います。 믿는 자들을 미혹시키기 위해서. なぜならば信じる選ばれたものさえも迷惑するためです。 그래서 믿는 자들이 하는 환상이나 어떤 특별한 현상들을 다 하나님께로부터 온 것이라고 여러분 믿지 마십시오. だから皆さん本当に、イエス様を信じるキリスト者だからといって見た幻、見たイエス様の声だと言っても騙されてはいけません。 하나님은 그런 식으로 일하시지 않습니다. 天皇お父様はそういった形で働く方ではありません。 자, 나도 환상을 보았어요. 私も幻を見ました。 여기 지금 이 마리아를 섬기는 이 천주교인도 환상을 보았어요. そしてカトリックのマリアを使えているその彼女も幻を見ました。 나도 예수의 음성을 들었어요. 私もイエス様の御声を聞きました。 그 예수의 음성이 아주 엉뚱한 게 아니에요. イエス様のその御声がもう本当に別に異なるぐらい間違っているのではないわけです。 성경을 가까이 해라. 聖書を本当に 죄를 버려라. 常に身近にしなさい。罪を捨てなさい。 내가 재림할 때가 가까웠다. 私は再臨のもう寸前にいる。 나도 그 음성을 듣고 이 사람도 그 음성을 들었어요. 私もそういった御声を聞き、まだあの人もその話を聞いたと言っています。 누구 음성이 진짜예요? どちらが本当でしょうか。 둘 다 가짜죠. 二つとも
가짜가 미세모노 편만할 데스. 때는 하나님께서는 동일한 방법으로 일하시지 않습니다. 本当に偽物同士で本当に主はそのものを立たせて主は働くことはありません。 그걸 어떻게 구분해요? それを区別することは 구분할 수가 없어요. それを分けることはできません。 우리에게 밝은 빛이 있기 때문에. それは何よりも私たちに明るいこの光が差しているから 우리가 です。 찾기만 하면 얼마든지 하나님의 진리의 말씀이 있기 때문에. 私たちが求めて探すならば主の真理の御言葉がいくらでもあるから。 특별히 이 마지막 시대는 하나님께서 그런 방법으로 일하시지 않습니다. 特にこの末の時代、その方法、そういった方法を持って主は働けません。 여러분 이 스티그마타라는 말 들어보셨어요? スティグマタ、 스티그마타. スティグマタっていう 그게 뭐냐면 その話は 순환절이 되면 이 개신교인 순환절이라는 게 있죠. 그 고난주간 あ 부활절 전에 한 일주일 전. あレントや夜勤夜勤ではなくイースターの以前に1週間をちょっと性別して行うその日曜教会はそれをちょっと受難祭 부활절 그 일주일을 受難主間 고난주간이라고 하잖아요. 예, 예. 개신교에서는 그런 게 受 있거든요. 難主間を迎えます。 그때 벌어지는 현상들이 뭐냐? その時生じる現象は 이것은 이곳에서도 일어났지만 전 세계적인 현상입니다. 이것은 それはここ나주에서도 일어났지만 ナジュでその現象が起こったけれどもこれは 캐톨릭을 믿는 전 세계에서 아주 흔하게 일어난 현상이에요. カトリック信者の間から全世界的に現れる現象の一つでもあり 그 ます。 고난 주간에 무슨 일이 벌어지는가? その受難の習慣の中で 아, 갑자기 사람들이 아프기 시작해요. 人々がもう急に具合が悪くなります。 아, 그러면서 이 이마에 막 가시관으로 찔린 것 같은 이 자국이 막 생기면서 피가 맺힙니다. そして自分の額にですね、茨が刺したような跡もつくんです。 손에서 못에 박힌 것처럼 피가 흐르고 この手には釘刺されたような血が流れ 이걸 ます。 실제적으로 카메라를 두고 촬영을 해요. これをですね、本当にカメラが実際的に捉えるんです。 이건 말로 설명이 안 돼요. これは言葉で嘘だと言えないぐらいの実例の 그걸 話。 촬영한 사람들이 다 천주교 신자가 돼버려요. それを撮影した人たちがもうそれに捉えられてみんなカトリック信者になっていくん 그래서 です。 이곳에는 이제 하나의 동산처럼 꾸며놨는데 この場所はですね、一つの園のようにこう整えている場所であって、 이 저 동산 언덕에 십자가를 세워놓고 この園の一番丘のところに十字架を立てて、 그래서 예수께서 이제 가시는 그 길처럼 그 길이 있는데 イエス様がたどったその道があって、 그 길에 피들이 생겨요. その道から血が浮き上がってきます。 그런데 이 피가 140일 동안 응고되지가 않아요. しかしこの浮き上がった血が140日間も硬くならずにそのまま 뭐 하여튼 십자가 生々しい 동상에서 피가 흐르고 뭐 손에서 피가 흐르고 이마에서 피가 흐르고 もう本当に道場で血が流され、また手でまた額から血が流れるんです 그리고 ね。 맥박과 이 체온을 느낄 수 있고 동상에서 そしてその道場ですね、道場から脈が感じられる、まあ、 여러분 体温も感じられる。 사탄은 온 세상을 지금 아마겟돈 전쟁으로 모으고 있습니다. このサタンは本当に全世界をハルバゲドンの戦争に向かって 아 今 나는 集め 안전해. ています。 나는 안전해. 私はもう大丈夫、安全だ。 아닙니다. そう言えません。 자꾸 그런 것들을 접하다 보면 そういったものをしょっちゅう接すると 이 사람들은 더 큰 것을 갈망하게 돼 있어요. またその奇跡よりもっと大きなことを渇望するようになり 와 ます。 하나님께서 이렇게 주님의 뜻을 보여주셨다. 主がこのように目で主の見心を見せてくださっ 아 오늘은 이렇게 주님의 뜻을 보여주셨다. た。今日はこの形で私に見せてくださった。 말씀으로 내 죄를 깨닫고 의를 분별하는 것이 아니라 御言葉で私の自身を見つめ、御言葉によって私が罪人であることを告白しするのではなくて 말씀을 보면서 나의 죄악을 깨닫고 내가 어찌할 수 없는 죄인인 것을 보고 엎드려
쓰러지는 것이 아니라 御言葉によって御言葉に対して本当に私は罪人であることを認めて主の御前にひれ伏すのではなくて 아, 오늘 내게 이런 일이 생겼어. 今日は私にこういったものが 아, 現 이건 れた 하나님께서 내게 주신 음성이야. これは神から受けた御声だ 그렇게 신뢰하고 따라가다가 そういう形を信頼してついていくな 물론 らば 그게 신앙에 도움이 될 수 있어요. それはもちろん信仰の助けとなるかもしれませんが 그런데 그렇게 사람의 마음을 산 다음에 そのようにして人の心を捉えて 전혀 이 마지막 진리와 반대되는 곳으로 나를 이끌고 간다면 その形がその見せてもらったものが結局最後に語るべき真理の中で導かれず他の方法を導いているならば 내가 경험한 그것 때문에 그걸 저항할 능력을 잃어버렸어요. そういう経験によってその経験が先だからこれは間違っているよって感じながらもそれを抵抗する力をすでに失ってしまってしまう 여러분 이 시대는 택한 자들도 미혹해하는 시대입니다. この時代は選ばれたものでさえ迷惑する時代で 믿는다는 사람들이 다 잠들어 있을 때 本当に信じると言いながら居眠りをしている 사탄은 세상을 도끼? 준비시키고 있습니다. このサタンはこの世を本当に処して備えて準備させているんですね 그러므로 너희가 깨어서 예비하고 있으라. だからあなたたちは目を覚まして用意していなさいと言っています 제가 시간이 많이 갔기 때문에 本当に 좀 時間がたくさん過ぎたゆえ 줄이도록 하고요. にちょっと短くしますね皆さん居眠り 우리 大丈夫ですか 계시록 16장 15절 黙示録の16章の15節아까 읽었지 않았어요? 16장 15절 한번 더 읽으세요. 아, 계시록 16장 15절.黙示録の16章の 다음이에요. 예. 이거 다음. 없습니까? 오케이. 그럼 로마서 13장 11절. ローマ書13章の11節読みます。15장 16절 있다. 그러면 그냥 이미 넘어갔기 네. 때문에. 네. なおあなた方は時を知っているのだから特にこのことを励めねばなりません。すなわちあなた方の眠りから覚めるべき時がすでに来ている。なぜなら今私たちの救いが初め信じた時よりももっと近づいているからである。 사도 바울은 또한 너희가 이 시기를 알거니와 그랬죠. あなたたちはこの時を知っている。 다른 번역에는 여러분은 지금이 어느 때인지를 알아야 합니다. 그렇게 돼 있어요. あなたたちはこの時期がいつなのか何であるかを知るべきだと他の翻訳はされています。 자, 그렇다면 지금 이 시기는 어떤 시기인가? この時代はどんな時期でありますか？ 은혜의 시기죠. 恵みの時期であります。 이 시기는 자다가 깨어나라고 베풀어준 은혜의 시간입니다. この時間は目を覚ましていなさいと施してくださった恵みの時間です。 자다가 깨어날 시간입니다. 眠りから覚める時間です。 지금 이 사도 바울의 편지를 받는 로마 교회도 아마 잠들어 있었던 모양이에요. 使徒パウロが手紙を送ったこのローマ教会もですね、 처음엔 깨어 있었겠죠. もう居眠りをしたい。 그런데 시간이 지나면서 잠들어 버렸어요. 最初は目を覚ましていったはずですね。 종말적인 긴장감을 다 잃어버렸어요. しかし彼らは居眠りに陥りました。終末的な感覚を失いました。 그래서 또한 너희가 이 시기를 알거니와 あなたたちはこの時を知っている。 여러분 이 시기를 아십니까? 皆さんはこの時を知っていますか？ 여러분 지금이 어느 때인지를 아십니까? 今何の時期か皆さん知っていますか？ 그래서 자다가 깨어나셨습니까? そのことによって皆さんは目を覚ましていますか？ 자다가 깰 때가 벌써 지났죠. 眠りから目を覚ます時期がもっとすでに過ぎて 해가 ます。 중천에 떴죠. もう日がもうまん丸に 밝은 진리의 빛이 온 지구를 지금 다 감싸고 있죠. 明るい光がもう全世界地球をくるんでいます。 그래서 자다가 깨어나는 것만으로는 부족합니다. だから皆さん眠りから覚めるだけでは物足りません。 13장 12절 13章 사도 바울이 깨어나라고 말하면서 이렇게 이야기합니다. 12節に 제가 방금 했던 얘기 하세요. このように使徒パウロが言います。使徒パウロは目を覚ましていなさいと言いながら夜は更け日が近づいている。
それだから私たちは闇の技を捨てて光の武具をつけようではないか。 자, 깨어났으면, 일어났으면 뭐 하라고요? 皆さん目を覚ましたならば何をしなさいと言っていますか？ 여러분 눈을 비비고 일어나셨습니까? 皆さん目をこすりながら目を覚ましましたか？ 그 다음은요. その次は 그 다음은 その次やるべきことは何でしょうか？ 옷을 입어야 합니다. 着物をつくべきですね。つけるべきです。 빛의 갑옷을 입어야 하는 시기입니다. 光の武具を身にまとうべきです。 이 시기는 잠에서 깨어날 때뿐만이 아니라 그 예수 그리스도의 옷을 입어야 하는 시기입니다. この時期はこの眠りから目を覚ますだけではなく、イエス様のこの衣を私たちが 자다가 着 깨어나는 なけれ 것으로는 ばなりません。 부족해요, 우리는. 私は眠りから目を覚ますだけでは物足りません。 여러분 예수 그리스도로 옷 입는다는 게 무엇인가? イエス・キリストを衣として着るという意味は何の意味でしょう 사도 か？ 바울이 이어서 설명합니다. 使徒パウルは言っています。 13장 13절 14절. 13章の13節14節。イエス・キリストを身につけることは何の意味でしょうか？そして円楽と泥酔、淫乱と公職、争いと妬みとを捨てて、昼歩くようにつつましく歩こうではないか。あなた方は主イエス・キリストを着なさい。肉の欲を満たすことに心を向けてはならない。 이 말씀을 굳이 설명할 필요는 없겠죠? この言葉をもう本当にあえて説明することはないです。 지금 이 시기는 어둠의 일을 벗고 빛의 갑옷을 입어야 하는 시기입니다. 今の時期は闇を脱ぎ捨てて光の衣をまとう時期であります。 고린도후서 6장 2절. 第 고린도후서 6장 第2コ 2절. リント6章の2節。神はこう言われる。私は恵みの時にあなたの願いを聞き入れ、救いの日にあなたを助け。見よ、今は恵みの時、見よ、今は救いの日である。 여러분 지금은 은혜 받을 만한 때입니다. 今は恵みの時期であります。 지금은 구원의 날입니다. 今は救いの日であります。 지금은 은혜의 시간입니다. 今は恵みの時期であります。 여러분 오늘날 이 세상은 우상이 난무하는 시대죠. 今は偶像が本当に難無しています。 사랑과 아이. 돈과 결혼, 金、結婚、 권력. 権力、 여러분 이 사람들의 마음은 우상을 생산해내는 공장입니다. 人の心は本当にみっともなく偶像を生産する工場 이거 と同じ。 없어지면 저거 생기고. もうこの偶像をなくしたらまた他の偶像を抱いている。 여러분 지금은 자다가 깨어서 옷을 입어야 하는 시기입니다. しかし皆さん、今の時期は本当に眠りから目を覚まして光の衣をまとう時期であり 여러분 ます。 지금 이 은혜의 시기를 우리는 붙잡아야 합니다. この恵みの時間をしっかりとつかむべきでありま 이 す。 은혜의 시기가 끝나면 은혜 시간이 끝나는 거예요. この恵みの時間がもう閉ざされると恵みはもう帰ってこません。 지금이 지나버리면 다시는 기회가 오지 않아요. この時期、この機会が過ぎとるともう私たちに再び機会はありません。 우리가 은혜의 시간이 끝나기 전에 하늘에 들어갈 성품을 만들어야 할 こ 것입니다. の恵みの時間が閉ざされる前に何よりも御国に入れる品性を整えるべきであります。 예수 그리스도의 의의 옷은 우리가 어떻게 입을 수 있는가? イエス様のこの木の衣をどのように私たちは身につけることができるんでしょ 무엇을 う 주고 か。 사서 입을 수 있는가? 何を払って私たちはそれを買い求めて着ることができるんでしょうか。 우리의 죄를 드리고 옷을 사 입어야 합니다. それは何よりも私たちの罪を主に差し出してその対価として主の義を衣としなければなり 우리의 ま 아주 せん。 완악한 마음을 드리고 옷을 입어야 합니다. 私たちの本当に寛厚なる心を主に差し出して主の義なる衣で私たち 우리가 온전히 헌신치 않는 그 마음을 드리고 옷을 입어야 합니다. 完全に献身できない私たちの利己的な心を主に差し出して主の義の衣で私たちをまとうべきであります。 지금은 어둠의 일을 벗고 빛의 갑옷을 입어야 하는 시기입니다. 今の時期は本当に闇を捨てて本当に光の衣で私たちを包むこの時期であり 예수 ます。 그리스도의 옷은 반드시 대가를 치러야 합니다. イエス・キリストの義なる衣は必ず対価が伴われます。 우리 자신을 부인하고 십자가를 지는 일. 私たちの自身を否定して十字架を背負って十字架をついていくことであります。 여기 영감의 말씀을 좀 읽도록 하겠습니다. この各時代の希望を読みます。
主の再臨の約束はどうなったのかと言いながら尋ねてくる時、その時、長号は成就されていく最中なのです。彼らが平和だ、安全だと主張している時、突然滅亡が及ぼします。真理を軽蔑して拒んだ者たちがずうずうしく振る舞う時、さまざまな営利的事業において原則を無視して日常の仕事を無視している、また学生たちが聖書の研究をせず各方面の知識を熱心に追求するとき、イエス様は盗人のように来られると書いてあります。 여러분 이 사탄은 재림 전에 은혜의 시간이 끝나는 것을 압니다. このサタンは何よりも主の再臨の前にまず恵みの時間が断たれるっていうことをよくしています。 그때까지만 사람들을 혼동시키면 됩니다. 그건 성공합니다. それまでこの人々を惑わそうと頑張れば彼らは務めが 그런데 많은 사람들이 일요일 협령 내리면 나 그때 준비하겠습니다. しかし多くの者がですね、日曜休教令が始まったらそれから私は備えに出ようという心がみんな持っています、ね。 여러분 주변에 그렇게 말하는 사람들 얼마나 많습니까? 周りにはそういった話、考えを持っている人が 일요일 법령 일요일 법령의 증거가 보이면 나 그때 정말 회개하겠습니다. 日曜休教法令が本当に見えたら、そしたらそれから私は間に合うからと思う人がいます。決してそうではありません。 사탄은 그런 결정적인 증거가 올 때까지 사람들을 기만하고 있는 こ 것입니다. のサタンはその決定的な証拠が目の前にするまでは人々を惑わして捉えています。 그때가 되면 너무 늦은 것입니다. その時が近づいたら私たちはもうすでに遅くなってしまいます。 기름이 없는 것입니다. その時はもう油がありません。 제가 한 2주 전쯤에 한 꿈을 꾸었습니다. 私は2週間ほど前にちょっと夢を見ました。 제가 이 은혜의 시기에 대해서 계속 생각을 하다 보니까 그런 꿈을 꾼 것 같아요. 最近はですね、この恵みの時代、恵みの時間に対して集中して考えていたわけでしょうか。なんかそういう夢を見たんですね。 사람들이 이렇게 모여 있었습니다. 人々がこのように集まっていました。 하나님께서 한 사람씩 이름을 불러요. 天皇と様がですね、一人一人の名前を呼びました。 그 하늘에 들어갈 자와 심판에 들어갈 자를 부르는 その 것입니다. 名前によって天の御国に入れる者とまた裁きに陥る者が分けられてました。 아키라 と呼びました。 영생에 들어가라. あなたは永遠の命に入れ。 그 순간은 알곡과 가라지가 갈라지는 その 순간. 瞬間はですね、殻と麦が本当に、分けてしまうと、 양과 염소가 나뉘는 시간입니다. また羊とこのヤギが分けられている 어떤 時間で 사람은 す。 이름이 불렸는데 영원한 멸망으로 가는 것입니다. しかしある者は名前が呼ばれたんですけれども、その先は滅亡でありました。 근데 이렇게 마치 대기실에 앉아서 기다리듯이 이렇게 그 광경을 보고 지금 이렇게 다 모여서 지금 그 기다리는 중이에요. 자기 이름이 불려지기를. 待合室で彼らが座って自分が呼ばれることを今ずっと待っているその寸前でありました。 저는 그 꿈에서 제가 그 기다리는 사람의 심정을 아주 실제적으로 느꼈습니다. 私はその夢の中でしたけれども、本当にその瞬間の心を本当に体験しました。待っているその人の心。 기대와 공포가 교차하는 순간이. その瞬間は期待とともに恐怖感もまだ感じていました。 하나님께서 나를 영생으로 불러주실까? 私が呼ばれたら私は永遠なる命の道に入れるのか。 또는 내가 이제 영멸로 가는 것일까? 完全に滅びのその道か。 이 사람들이 너무 정말 두려워서 울음도 나오지 않는 그런 지금 침묵만이 가득합니다. もうそう集まっていた人々はあまりにも恐ろしさ、この大変驚いていて、もう涙が出ない、口も出ない状況でした。 그때서 어떻게 회개해 보려고 애를 쓰지만 회개가 안 돼. 그때. いくら頑張って悔い改めようとしてても彼らにうまくできない、思い通りにはできなかったんです。 많은 사람들의 이름이 불려지고
一人一人の名前が多く呼び出されました。 남아있는 사람들은 점점 불안해집니다. 残ったものはだんだん不安でいっぱいですね。 그러다가 제가 이제 아직 이름이 불려지지 않은 사람들이 누군가 그렇게 쭉 쳐다봤어요. 私がその中でですね、まだ名前呼ばれてない人誰が残っているかちょっと振り向いてみました。 그러니까 제 아내가 보이고 私の家内が見えて、 제 아이가 있고 また子供も見えました。 우리 직원들이 있는 そ 거예요. して私のスタッフたちが、職員たちがいました。 아, 그때 제가 이제 이들의 운명은 어떻게 될까? どうする、この人たちの運命はどうなるのとなり 그리고 ました。 내 이름이 불려졌는데 내가 영멸로 가면 그 수치감은 어떨까? 私の名前がさっき呼ばれて、その結果が私永遠なる裁きによって滅びに行くならば、私はその恥をどうやって当面する。 그때 하나님께서 이렇게 말씀하셨어요. その時ですね、天皇お父様がこのように話してくださいました。 은혜의 시간을 연장하겠다. 恵みの時間を伸ばしてあげる。 영생을 위하여 준비하라. 永遠なる命のためにあなたたちは備えなさい。 이 음성을 듣고 그 중에 거기에 있는 사람들이 아멘 할렐루야 은혜 시간이 연장됐다 그렇게 기뻐하는 사람이 한 명도 없었습니다. その見声を聞いて、ああよかった、ハレルヤ、よかった、こうやって喜んだ人が一人もいませんでした。 은혜의 시간을 연장해 준다. 恵みの時間を伸ばしてくださった。 여러분 지금까지 그런 얘기 많이 들어보셨죠? 皆さん今までそういう話たくさん聞いてきましたか？ 그런데 이 은혜의 시간을 연장해 준다는 것이 이렇게 엄숙한 일인지 저는 예전에 미처 깨닫지 こ 못했어요. の恵みの時間をこのように延長してくださったこの出来事がどれほど厳粛でどれほど大事であるか、私は夢を持って体験しました。 그냥 전에는 그저 지금은 은혜의 시간입니다. いつも私はまだ恵みの時間だから、 하나님께서 세상을 향한 심판을 멈추고 계십니다. 神は世に下るべきこの裁きをまだ今とどめています。 나를 위한 은혜의 시간을 지금 연장하고 있습니다. 그렇게 평범하게 이야기해 왔어요. 私のために主が恵みの時間を本当に伸ばしてくださっていますよっていうそういうことを自然に言いながらここまで来ました。 그런데 여러분 죽음 앞에 있던 사람에게 은혜의 시간이 허락받았습니다. しかし本当に死の寸前にいた者が本当にこの恵みの時間を伸ばしてもらった。その心は本当に体験できたんですね。 이 시간은 정말로 엄숙한 시간이 아닐 수가 없습니다. この時間こそ本当に厳粛なる時間でありました。 영원한 멸망에 처해질 수밖에 없는 사람들에게 은혜의 시간이란 말은 정말 엄숙한 말입니다. 永遠の滅びに至るその人にとってこの恵みの時間が延長されるっていうことはものすごい恵みの中の恵みそのものでした。 어제 우리의 운명이 결정지어졌을 수도 있는데 私たちが昨日私たちのすべての運命が結論によっておしまいになったかもしれません。 오늘 우리에게 은혜의 시간이 주어진 것입니다. しかしそれが伸ばされて今日もこの恵みの時間が延長されているわけです。 여러분 어떻게 사시겠습니까? 皆さんはこれからどのように生きるべきでしょうか。 정말적인 긴장감을 항상 가지고 사시기 この 바랍니다. 週末的な緊張感をいつも抱いて感じて生きてほしい。 매일 하루하루를 나에게 주어진 마지막 시간인 것처럼 여기면서 사시기 바랍니다. 毎日与えてくださったこの1時間1時間が本当に最後の最後だと思う感じで生きてほしい。 은혜의 시간은 도적같이 옵니다. この恵みの時間の閉ざされることは泥棒のように 나도 入って 모르는 きます。 사이에 은혜의 시간이 마칩니다. 私も知らないうちにこの恵みの時間は閉ざされることでしょう。 많은 사람들이 그래 아직도 나에게 시간이 많이 남아 있을 거야 그렇게 막연하게 생각하고 있을 때 多くのものがまだ私にはまだ時間が少しぐらいは残っているとこのように思っているうちに 그때 갑자기 내 운명이 끝나는 것입니다. その時突如私の運命はおしまいであります。 의인도 악인도 알지 못하고 義人も悪人も分かりません。 밭 갈고 시집가고 장가가고 있을 때 彼らは畑を耕しまだ嫁いてまだめどります。 아무도 자기의 운명이 하늘에서 끝난 것을 모른 채 自分の運命がもう天の御国ではすでに決められて終わっていることを気づかずに 그래서 성경은 갑자기 밤중에 도적같이 이만히 깨어서 준비하라 하신 겁니다. そのことを思って聖書は夜
盗人が来るように来ると言っているのであります。 여러분 그래서 오늘은 우리에게 굉장히 중요한 것입니다. だから皆さん、今日のこの時間、私たちは本当に貴重な時間です。 여러분 오늘 내가 지은 죄를 회개하지 않고 잠자리에 들지 마시기 바랍니다. 皆さん、本当に私が起こした罪をそのままほっといて眠りにつかないでほしい。 매일 밤 용서의 평안을 안고 잠자리 드시기 바랍니다. 皆さんは何よりもこの主から許してくださった許しの中で平安を抱いて眠りについてほしいです。 히브리서에는 너희가 모든 사람으로 더불어 화평하라 그러셨어요. ヘブライ書ではあなたたちはすべてのものによって平和なものになりなさいと言っています。 그렇지 않으면 아무도 하나님을 볼 자가 없다고 했습니다. それがなくては決して主を見ることができないと言っています。 여러분 혹시 성도들 사이에 어떤 문제가 있습니까? 皆さん本当にお互いに問題を抱えていますか？ 이곳엔 그런 일이 없겠지만 편가르기 같은 거. この場ではそういったことがないでしょうか。 내가 받아야 할 대접을 저 사람이 해주지 않습니까? 分裂をしながら、私がこの扱いされるのは嫌だとか、そういう心の不安とか持ってますか？ 나의 영적인 경험을 저 사람이 무시합니까? 私は霊的に結構レベルがあると私は感じているのに、あの人は私を分かってくれないっていうそういう感覚を持っています。 그래서 저 사람을 용납하고 용서하고 받아들이기가 힘이 드십니까? その原因によって彼らを受け入れて、彼らを許し上げて、彼らを抱いてあげるその心が生じませんか？ 내일은 빌리는 날입니다. 本当に私たちにとって明日は借りる日であります。 내일 어떤 일이 생길지 모릅니다. 明日何が生じるかわからないためです。 그러므로 회개는 미루는 것이 아닙니다. だから悔い改めはそれを後にしてはいけません。 즉시 순간마다 회개해야 합니다. 直ちにその場で悔い改めるべきであります。 이것이 마지막 시대를 사는 사람들의 삶의 모습입니다. これこそが末の時代を送っている人々の姿であります。 여러분 지금은 은혜의 시간입니다. 今は恵みの時期であります。 나를 위한 은혜의 시간입니다. 私に対して私のための恵みの時間であります。 심판을 위해서 준비해야 하는 시간입니다. 裁きに備えを準備させるその時期であります。 그날이 도적같이 이르기 전에 その日が泥棒のように、盗人のように望まれる前に、 하늘의 사람으로 준비되시기를 간절히 天の御国の人々として備えることを心から願い進めます。 아멘. 아버지 하나님 감사합니다. 天の父なる神様、感謝いたします。 우리에게 은혜의 시간을 연장해 주셔서 참으로 감사합니다. 私たちに恵みの時間をまだ延長してくださったことに感謝します。 지금 이 은혜의 시기는 깨어 그리스도의 옷을 입고 준비하라고 주어진 시간입니다. この恵みの時間は私たちが眠りから目を覚まして昨日イエス・キリストの衣をまといなさいと与えてくださった時間であります。 그리고 그리스도의 옷을 입고 재림 운동을 하라고 우리에게 주어진 시간입니다. 何よりも気になるイエス・キリストの衣をまといて再臨の運動に進み出なさいと主の働きを私たちは知っています。 우리가 이 일에 한 사람도 실패하지 않도록 도와주시옵소서. 私たちがこの働きに一人もつまずかないように主を助けてください。 우리의 은혜의 시간이 끝날 때에 この恵みの時間がすべて閉ざされる時、 영광스러운 그리스도의 얼굴을 뵐 수 있도록 도와주시옵소서. 栄光なる御神イエス・キリストの御顔を拝見することができるように私たちを祝福してください。 다시 오심을 약속하신 예수 그리스도 이름으로 기도드립니다. 再び来られる約束のゆえに主イエス・キリストの皆によってお祈りいたします。